นมไม่เมฆหนึ่งคนภาษาฉลุกนี้ไม่ยืนดีให้ไปได้ก็ไปได้ยืนเราไปเนี่ยในกระดาษเก๊คือยืนเนี่ยได้ประบาดเสร็จจังกีนะมนหนึ่งใจเนี่ยบางปนเธอนมบันจะเนื้อหอมสั้นยี่ท่าสันได้นี่คือยืนตามตุปีไปมองเมายืนโยแต่เลี้ยงบุญปรำตึกอ่อยวิทำไมเอาเชียสบอนโปรดซาแต่สันได้นี่คือเมนสันได้ได้ยืนติงเมาปีเกบอสรับเตคือยืนติงบางปนเนี่ยพุ่มโยหมกกันรถโยหมกตามเลี้ยงสมบอhơi na mỗi ban chân nữa bởi dương nội ban là sân đây tập bài bị đơm thay mày trên dây bị thạc tí ngay nhá na cứ việc play trong thang sân đây để dương bài đai dương vô một thừa nông trắng cứ việc tí ngay việc coffee sân đây để dương tinh kia bỏ sạp na dương liêu sân đây ai xa máu cứ dương đâm sân đây chỉ môi nâng tực bởi dương na dây thay dương đâm đôi bài chẳng ngay sân đây bởi dương không cứ sân đây ní cứ việc riêng miền kêu tới nhom chết tực ở đó thế cứ nhom tục ở song vi vô ta sẽ đây nhá khai đôi cừu tổ phong na thì ta sẽ đây giết đâm đôi bay chẳng ai hơi thêm bel mà chép ca thư ban cho nữa bởi dương mà xin để dương mình đạm bel không snow sẽ đây bởi dương tế cứ vì ở sơ nhanh đây pro tha ban cho nữa dương vì miền snow xa pe với na tòa dương lui bel tích đập pe dương hộp mới tích score tới cái việc chập chịt kia hai mà sao bởi nhom để thưa ní hay chỉ châu pi kilo gà lá sân đây ấy hay chỉ bờ cất cặp bông hay chỉ pram cặp bông sân đây nhau hơi dây thay dương tay co về tuần máu hơi bờ tha về ở sơ tuần đấy dương lia cho môi những score son tích mà sao để dương vô một thưa nông banh cho nữa đó dây thay sân đây bà dương cứ vì cho anh lò hơi cái dương vô một pon viên chân máu hơi dương trầm dương vô từ lia cho môi nông bà dương này vô thơ snow nông hơi dây thắt túc ở từ chia muốn nâng lôi nhá dây thắt đau cua xóm này hà chia say phòng vô nơi dây thảm ban bị srom đai srom ôi tê cứ xóm đai sạch rồi vừa xa thơ nông ní bị srom đai cứ lôi đều bà nèแต่เธอนุ่มบ้านยันเดียมบ้านแต่เธอเจริญประมาณตีดาวดับเบิลจะเลิงเมียนนั่นสาวก็เจริญให้สโนว์สันเดก็เจริญเองให้เราก็จับเดิมยืงมอลุยนุ่มมันนะยัยถ้าใจเปยูกูซ้อมได้ยมเธอจับปีมองปุ่มมวยตัวแต่มองมาตันดับอยู่ไปดังบานรูจะไปยืงจับตุยตุยเนาะแต่เริ่มยืงลุยบานมวยเมนเงี้ยนะยัยถ้าเบอร์เซนจะยืงติงเกฮบสลับคือวิสรูแต่ยังหอบอัดกรุบขณีเตะหะบ้านรถเจี๊ยดได้ยังโจจัดนะบัดท้ายยังเธอคลุนเองคือบ้านรถเจี๊ยดได้ยังโจจัดจังหอบรถเจี๊ยดแบบไม่ยังเธอตึกสกอร์แถมทอยแต่เราตามเมื่อยังนะsao bởi dương chắp về tụi mau hơi sẽ đây bởi dương muốn dương như tật nơi cần đa nông dương thì dương put về tăng na cùng oi tập về dương đã ngầu tới việc bè ra đây procalna tại dương put snow dần đây ắt tăng về luyện cứ về ai nhưng ria chẳng về thà về bè ia chứ na về thà dương luyện bách sơ san man tê về dương luyện tục che na về dương tự đã khăn năng tự về sầm rạch prosaแต่ยังลุยตุ่มใจเวไอแต่หนังเรียดดิทาเวเอียเวกับเป็ดจะปอดเวอดมูลสะอาดนั่นนะเริ่มยังโยตบังติดกระดาษคือยังตรอแต่ลุยสันรักมานองตีดนมบันเจเนื้อนี่นะยัยไปทาใจเปลกูซ้อมได้นะเธอนะโดยอย่างนี้ไอ้ยังเมียนจะนุ้ยกาเจริญเลยช่วยลุยนมบันเจเนื้อไปยังอัดเตือนดักขนมชนังยังบัดลุยโรเลียงสเปดประมาณแต่ยังดักมูลสั้นนึงเริ่มแต่เราไปยังเริ่มเลิกก็ยังด่าสำรัจมาดองตีด้วยนะคือยังคุยทัวร์ไม่เอาเรียงสเปรดโดยท้าเรียงบันจะเนื้อนะก็มาเราไปบองเต๋อด่าตรงมูลหลอดเมียนเรียงบันจะเนื้อมือเต๋อโดยนมปงซองจะไงยัยทานมบันจะเนื้อหนึ่งนมปงซองยังคือวิห้ำโดยแต่ขณีเองจังยัยทาบันจะเนื้อยังบองตึกดาวเธอตึกสกอร์แต่นมปงซองยังคือบองคลั้นคือเชิงสกอร์นะยัยทายำลุยเยอะสำรัจเล็กนี่คือสำรัจเหรอคือลุยเอาเวียนเมียนเรียงตะเปลดหมอคือบองตึกดาวนะนมนี่เอาแต่เปชันคือเวียนแดดเลิงให้คือยังดักมาดองสามสับกระบหรือแซ่สับกระบใบยังทายยังบองดักมาดองมุยนมใบยังคืออายทานังเมียนชาวเมียนเชิญนั่นนะใบยังลุยดักมาดองสามสับกระบหรือแซ่สับกระบเราไปเวียนแดดคือเวียนแดดต่างอ้อแต่มานองคือวิสรูยังใบเพยคลายชาวคลายโอยเตแต่ทาลุยดักมาดองมุยคือยอมแต่นี่อ้อยดึงแต่เมียนชาวคลาดึงแต่เมียนเชิญคลาให้ปวนนั่นคือจีบัดไปโซดบางยำเถิบเธอปีใบดองให้เติบจังใจเละเติบบองโปนเนี่ยเด็กก็เธอนมบันจะเนื้อชาวนั้นเอาเธอโดยยำเตอคือมันเข้าเตยังดักมาดองมาเพยกระบซ้ำสับกระบดึงแต่มาเพยกระบซ้ำสับกระบอะไรไปสตรองเมาส
đừngតែឆ្អិនទាំងអស់ហើយបើយើងសង្ស័យតែខ្លាចនំយើងអត់ឆ្អិនទេគឺយើងដួសមកក្រាបយកមកជ្រាបមកឬក៏យកមកស្ទាបមើលដាក់ទឹកត្រជាក់ស្ទាបហើយនំបាញ់ចានឿកយើងដល់ពេលឆ្អិនគឺវាដេតទេណាគឺវាផុសមួយអញ្ចឹងឯងហើយយើងក៏ស្រង់ដាក់ជាមួយនឹងទឹកត្រជាក់មកស្រង់ដាក់ទឹកត្រជាក់រួចគឺយើងយកមកចាក់វាឲ្យវាស្រស់ទឹកទុកដល់ព្រឹកត្រឹមយើងកូរទឹកស្ករទឹកអុយណានិយាយថាដូងអីគឺកោសពេលល្ងាចស្រេចហើយដាក់ក្នុងទូត្រជាក់ហើយដល់ពេលវាកកពេលគឺខ្ញុំដាំទឹកក្តៅចាក់បន្តិចដើម្បីច្បាច់វាឲ្យវាចេញខ្ទិះមកណាទឹកស្កររបស់ខ្ញុំគឺខ្ញុំប្រើស្ករក្រហម1គីឡូស្ករស1គីឡូហើយខ្ទិះដើមនេះគឺខ្ញុំច្បាច់វាយកកាកចេញហើយខ្ញុំច្រោះយកខ្ទិះដើមបានមួយចានដែរហើយនិយាយថាគ្រឿងរបស់យើងមានប៉ុណ្ណេះឯងធ្វើជាមួយនឹងទឹកស្ករបាញ់ចានឿករបស់យើងណាស្ករក្រហមអីគឺខ្ញុំដាក់វាកូរមុនហើយទឹកបាញ់ចានឿករបស់យើងនេះគឺយើងកូរស្ករក្រហមដាក់ចេះគឺវាឆ្ងាញ់ជាងដាក់ស្ករសសិតបើថាយើងដាក់ស្ករសសិតគឺវាអត់សូវឆ្ងាញ់ទេបើសិនជាយើងបានដាក់តែស្ករក្រហមទាំងអស់រឹតតែឆ្ងាញ់មើលបានស្ករថ្មីផងអូនិយាយឈ្ងុយណាខ្ញុំកូរស្ករក្រហមរឿងតែឈ្ងុយហើយក៏ខ្ញុំចាក់ជាមួយខ្ទិះដើម2វេសិនរួចក៏ខ្ញុំកូរវាឲ្យសព្វគ្នារួចទ្រាំខ្ញុំចាក់ជាមួយទឹកជាទឹកខ្ទិះទី2ច្រឡំទឹកជាណានិយាយថាយើងថែមទឹកខ្ទិះរួចមកក៏យើងថែមអំបិលបន្តិចហើយក៏យើងថែមជាមួយនឹងស្ករសរបស់យើងចូលមកបើមានលឹកតយបឹងលឹកតើយផងមកគឺរួចជាការស្រេចណាឯងទឹកបាញ់ចានឿកយើងនេះក៏រួចហើយដូចតែខ្ញុំនិយាយរឿងថាម៉ែក្មេងកូនភាសាឆ្លោះគ្នាមើលមុខគ្នាមិនចំភាសាតែរឿងនំនេះគឺភាសាអញ្ចេះដើមឡើយហ្នឹងគឺមានប្រពន្ធហើយប្រពន្ធមួយប្តីមួយហើយនឹងម៉ែក្មេងម៉ែហ្នឹងគឺជាម៉ែខាងស្រីហើយម៉ែខាងស្រីហ្នឹងគឺគាត់ឃ្លាននំនឹងឯងហើយក៏បានឲ្យកូនគាត់ធ្វើឲ្យហូបតែដល់ពេលប្តីនាងហ្នឹងគឺមកពីព្យួរតែពេលគាត់មកពីព្យួរទៅក៏គាត់ហូបនំនោះម្ដងមួយគ្រាប់ទៅគាត់សឡពេលគាត់សឡទៅក៏គាត់ខឹងប្រពន្ធគាត់ថាធ្វើនំធំពេកហូបទៅប៊ីនលាក់ក៏គាត់ស្លាប់ណាក៏ប្រពន្ធថាម៉ែឃ្លានទៅគាត់ធ្វើឲ្យម៉ែហូបទៅបានជាមានរឿងថាម៉ែក្មេងកូនភាសាមើលមុខគ្នាមិនចំព្រោះនំនេះកាលពីដើមឡើយគឺសុកចាស់ស្រុកខ្ញុំគឺគាត់និយាយថានំស្លាប់ប្តីហើយព្រោះសារប្តីមកពីសោទៅគាត់ហូបច្រើនពេកចង់និយាយថាដាក់មួយគ្រាប់មួយម៉ាត់មួយគ្រាប់ទៅសឡកទៅបានជាហៅឈ្មោះថានំស្លាប់ប្តីគាត់និយាយប្រាប់ក្មេងៗតមកដូចសពថ្ងៃនេះហើយនំរបស់យើងក៏រួចរឿងរបស់យើងក៏ចប់ហើយ